빗줄기가 차창을 찢어 밝힐 듯 두드리는 소리가 점차 광기 어린 타악기 소리로 변해가는 가운데 대시보드 위 낡은 아날로그 시계의 초침 소리만이 비정하게 방 안의 정적을 난도질했다. 경찰의 사이렌이 100m 앞까지 육박한 그 마지막 60초, 움직이는 그 기계적인 금소금은 내 심장 근육을 한 땀 한 땀 도려내는 차가운 메스 소리이자 내 사형 집행을 알리는 비정한 장내의 박동이었다. 좁고 밀폐된 차 안, 지연 씨의 가쁘고 뜨거운 숨결이 에어컨의 냉기조차 이기지 못한 채 앞 유리창을 하얀 습기로 뿌옇게 메웠다. 그것은 더 이상 산자들의 평범한 호흡이 아니었다. 곧 소멸할 자들이 마지막 본능을 쥐어짜 내뱉는 눅눅하고도 농밀한 징계였다. 차 안은 그녀의 폐부 깊숙한 곳에서 올라온 열기와 절망의 압취가 뒤섞여 질식할 듯한 관능의 감옥으로 변해 있었다. 나는 그 불투명한 습기 위에 떨리는 손가락으로 그녀의 이름을 써보려다 멈췄다. 손가락 끝에 닿는 차가운 유리의 질감은 내가 곧 마주할 죽음의 온도였고, 동시에 내 지문 위로 맺히는 그녀의 뜨거운 숨결은 우리가 저지른 탐욕의 마지막 잔해였다. 습기는 이내 굵은 물방울이 되어 눈물처럼 유리창을 타고 흘러내렸고, 그 투명한 길 너머로 보이는 세상은 붉고 푸른 사이렌 빛에 난도질당해 일그러진 기괴한 괴물처럼 번져나갔다. 단 1분, 내 30년의 노역을 청산하고 영원한 무음으로 돌아가기에 그 시간은 너무나 길고도 짧았다. 나는 그녀의 젖은 목덜미로 코를 박았다. 빗물에 젖어 비릿해진 복숭아 향기가 내 뇌의 마지막 이성회로를 불태워버렸다. 그녀는 내 팔을 으스러지도록 껴안으며 내 귓가에 뜨거운 숨을 몰아쉬었다. 그 찰나의 정적 속에서 나는 그녀의 심장 소리가 내 등 뒤를 넘어 내 척추를 타고 내 하수체까지 울려 퍼지는 환각에 빠져들었다. 우리의 살결이 맞닿은 곳마다 죄악의 땀방울이 맺혔고, 죽음을 앞둔 수컷의 비겁한 흥분이 매핏줄을 타고 폭주했다. 이제 밖에서 들려오는 투항 권고는 아득한 배경음악에 불과했다. 나는 그녀의 입술을 삼키며 가속 페달 위에 놓인 발끝에 힘을 주었다. 60초. 우리가 인간으로 불릴 수 있는 마지막 시간은 그렇게 끈적하고도 화려하게 타오르고 있었다. 가죽 핸들을 으스러지도록 움켜쥔 내 손의 거친 굳은 살을 본다. 지난 30년 동안 의미 없는 숫자들을 엑셀 파일에 쳐박고 비열한 상사 앞에 비굴하게 머리를 조아리며 차가운 아내를 위해 무거운 장바구니를 들던 그 손, 평생 책임이라는 이름의 쇠사슬을 쥐고 있던 이 손은 이제 스스로를 파괴하고 연인을 파멸로 이끄는 광기의 도구가 되어 있었다. 핸들의 가죽결 하나하나가 내 손바닥에 땀줄기를 타고 신경세포 끝까지 파고드는 그 생경한 감촉. 나는 이 불쾌하고도 생생한 고통마저 미친 듯이 사랑했다. 벼랑 끝에 서서야 비로소 내가 살아있는 생명체로 존재하고 있다는 최후의 비릿한 증거였으니까. 땀에 젖어 미끄러지는 핸들은 마치 내 손에서 빠져나가려는 운명 같았다. 나는 그 운명을 다시금 꽉 틀어쥐었다. 손등 위로 툭 붉어진 정맥이 파르르 떨리는 것을 보며 나는 비로소 내가 이 연극의 주인공임을 자각했다. 이제 이 손이 할 일은 단 하나. 세상을 향해 작별의 클렉슨을 울리는 것뿐이었다. 백미러 속 요란한 경찰차의 경광등 사이로 비치는 아내 미연의 일그러진 얼굴이 보였다. 20년 전 결혼식 날 저주받을 순백의 드레스를 입고 수줍게 웃던 그녀의 성스러운 모습과 지금 빗속에서 헝클어진 머리칼을 부여잡고 절규하는 광기 어린 모습이 잔인하게 겹쳐 보였다. 기억의 파편들이 거울의 유리창을 뚫고 튀어나와 내 각막을 찌르는 것 같았다. 그녀의 입술 모양은 분명 내 이름을 부르고 있었으나 내 귀에는 오직 파도 소리만이 들렸다. 나는 비릿한 저소를 머금으며 백미러를 손바닥으로 쳐서 획 돌려버렸다. 이제 내게 과거라는 유령이 머물 자리는 없다. 거울 속에 비친 내 눈동자는 이미 초점을 잃고 지연의 젖은 어깨만을 탐닉하고 있었다. 의연아, 네가 지키려 했던 것은 나였을까? 아니면 매달 꼬박꼬박 입금되던
내 월급날의 평온이었을까? 나는 거울 속에 나 자신조차 외면한 채 오직 전방의 어둠과 절벽 끝에 허공만을 응시했다. 과거의 사랑은 이제 빗물에 씻겨 내려가는 오물과 다를 바 없었다. 나는 서서히 고개를 돌려 매 옆자리에 지연 씨를 응시했다. 무자비하게 쏟아진 빗물에 완전히 젖어버린 하얀 드레스는 이제 의복으로서의 기능을 상실한 채 그녀의 가녀린 몸을 투명하게 휘감아 숨겨져 있던 은밀한 굴곡들을 노골적으로 드러내고 있었다. 찰결 위에 박제된 듯 달라붙은 그 젖은 천의 질감은 내 메마른 시선을 잔인하게 자극했다. 그녀의 눈은 이미 이 세상을 하직한 사람의 그것처럼 믿을 수 없을 만큼 맑았고 동시에 끝을 알 수 없는 깊은 심연을 품고 있었다. 그 공허하고도 아름다운 검은 눈동자 속으로 내 55의 구차한 전 존재가 빨려 들어가 흔적도 없이 녹아내릴 것만 같았다. 그녀의 벌어진 입술 사이로 새어나오는 그 희미하고도 농밀한 복숭아 향기, 죽음의 문턱, 사방이 포위된 절망의 끝에서 나는 그 치명적인 향기에 취해 자기도 모르게 크크거리며 낮고 거친 웃음을 터뜨렸다. 그것은 이성의 웃음이 아니라 뇌를 마비시키는 향기와 파멸이 주는 뒤틀린 쾌락이 뒤섞여 내 사고의 마지막 가닥을 끊어버렸을 때 터져나오는 광기의 파편이었다. 30년 동안 나를 짓눌렀던 도덕과 책임의 둑이 무너진 자리에는 오직 본능적인 탐닉만이 소용돌이치고 있었다. 그녀는 가늘게 떨리는 손을 뻗어 내 젖은 뺨을 부드럽게 그러나 소름 끼치도록 깊게 어루만졌다. 얼음장같이 차가운 그녀의 손길을 닿는 곳마다 내 혈관 속에는 도리어 뜨거운 불길이 이는 듯한 기이한 전율이 일었다. 우리는 서로의 눈동자 속에 비친 서로의 처절한 종말을 보았고 그것은 지상에서 나누었던 그 어떤 가식적인 대화나 서약보다도 훨씬 농밀하고 확실한 영혼의 소통이었다. 우리는 이제 말하지 않아도 서로가 서로의 무덤임을 알고 있었다. 지연아, 무섭지 않지? 이제 곧 우리만의 시간이 올 거야. 내 젖은 물음에 그녀는 대답 대신 내 입술을 거칠게 삼켜버렸다. 들이치는 빗물과 뜨거운 타액, 그리고 죽음의 문턱에서 솟구치는 아드레날린이 한데 막힌 그 맛은 비릿하면서도 지독하게 달콤한 내 생의 마지막이자 가장 화려한 성찬이었다. 그녀의 혀끝에서 전해지는 간절함은 나를 더 깊은 나락으로, 더 짜릿한 낙하로 유혹하고 있었다. 나는 그녀의 젖은 목덜미를 으스러지도록 끌어안으며 렌진의 진동과 그녀의 박동이 하나가 되는 환각 속에 온몸을 던졌다. 이제 우리 앞에 남은 것은 오직 중력을 거스르는 마지막 도약뿐이었다. 얇은 양말을 뚫고 전해지는 가속 페달의 육중하고 비정한 저항감. 살짝만 발끝에 힘을 주어도 노후된 엔진은 굶주린 맹수처럼 으르렁거리며 쇠긁는 소리를 내뱉었다. 이 페달을 바닥까지 짓밟는 순간 나는 나를 억눌러온 30년의 근속, 가장이라는 멍에, 그리고 지긋지긋한 현실의 중력에서 영원히 벗어날 것이다. 발가락 끝을 타고 척추로 전달되는 엔진의 진동이 내 온몸을 기묘하게 흥분시켰다. 죽음을 앞둔 수컷의 마지막 본능이 핏줄 속에서 폭발하고 있었다. 나는 페달 위에 놓인 내 발이 내 것이 아닌 것처럼 느껴졌다. 그것은 나를 미지의 세계로 쏘아 올릴 거대한 로켓의 점화 스위치였다. 1cm, 2cm. 페달이 내려갈수록 차체는 광기 어린 진동을 시작했고 내 심장도 그 진동에 맞춰 터질 듯 요동쳤다. 이제 남은 것은 단 한 번의 강렬한 발짓뿐이었다. 세상이 우리를 향해 소리치고 있었지만 내 발끝은 오직 수직의 낙하만을 갈구하고 있었다. 앞유리에 부딪히는 빗방울들은 더 이상 물방울이 아니었다. 그것은 누군가 나를 향해 던진 증오의 돌멩이이자 내가 배신한 이들이 던지는 차가운 침냄새였다. 퍽퍽 소리를 내며 박살나는 빗물들. 그 파편마다 내가 저지른 위선과 구차한 후회들이 담겨있는 것 같아. 나는 신음하며 눈을 감았다. 뜨겁고 비릿한 눈물이 뺨을 타고 흘러내려 셔츠 깃에 남은 그녀의 룰즈 자국 위로 떨어졌다. 빗물과 눈물, 그리고 숨길 수 없는 욕망이 한데 섞여
내 얼굴을 기괴하게 난도질했다. 유리를 타고 흐르는 물줄기는 마치 내 인생의 무너진 둑을 보여주는 듯했다. 닦아내도 시야는 점점 더 흐릿해졌고 나는 그 흐릿함 속에서 오히려 선명한 자유를 보았다. 빗방울이 유리창에 부딪혀 터질 때마다 내 가슴 속의 해묵은 상처들도 하나둘씩 터져나가며 비릿한 해방감을 선사했다. 갑자기 귓가에 아이들의 맑은 웃음소리가 들려왔다. 아빠, 우리랑 놀아주세요. 아빠, 언제 와요? 그 환청은 날카로운 칼날이 되어 내 심장 근육을 난도질했다. 나는 비명을 지르며 귀를 막고 싶었지만 핸들을 잡은 손은 결코 놓을 수 없었다. 미안하다. 아빠는 가장이기 전에 단 한 번만이라도 자유로운 댄서가 되고 싶었어. 누군가의 부품이기 전에 이 여자의 남자이고 싶었어. 나는 빗물 가득한 허공에 대고 짐승처럼 울부짖었다. 지연 씨는 매 팔을 더 세게 부여잡으며 매 고통을 자신의 몸으로 받아냈다. 아이들의 목소리는 점점 멀어져 갔고 대신 바다가 내는 거대한 저음의 파도 소리가 그 자리를 채웠다. 그래, 아빠는 이제 춤을 추러 간단다. 아무도 방해하지 않는 아주 넓은 무대로 나는 자기 최면을 걸듯 춤을 거렸고 안청은 서서히 지연의 거친 숨소리에 묻혀 사라졌다. 라디오에선 이제 어떤 음악도 어떤 뉴스도 나오지 않았다. 오직 거칠고 불쾌한 지직거림, 그 백색 소음만이 차 안을 가득 메웠다. 세상과의 모든 통신은 끊겼고 도덕의 주파수도 사라졌다. 그 불길한 노이즈가 오히려 나에게는 세상에서 가장 완벽한 안식으로 느껴졌다. 아무도 내게 업무를 지시하지 않고 아무도 나를 벌레처럼 비난하거나 훈계하지 않는 유일한 진공 상태. 나는 그 소음 속에 몸을 맡긴 채 옆자리에 지연을 끌어당겨 그녀의 젖은 목덜미에 코를 박았다. 지직거리는 소리는 마치 지상의 모든 잡념을 태워버리는 불꽃의 소리 같았다. 우리는 그 소음의 바다 한가운데서 서로의 체온만을 이정표 삼아 표류했다. 노이즈가 커질수록 나의 의식은 더 명료해졌다. 들리니, 지연아? 이게 바로 우리가 원했던 자유의 소리야. 그녀는 눈을 감은 채 그 기괴한 소음에 몸을 맡겼다. 나는 손가락으로 내 셔츠 깃을 더듬었다. 아내에게 들켰던 매 파멸의 도화선이자 가장 추악한 증거였던 그 핑크빛 루즈 자국. 그것은 내 인생을 거덜낸 낙인이었지만 지금 이 순간만큼은 내가 유일하게 스스로 선택하고 쟁취한 자유의 훈장이자 전리품이었다. 거친 면지물의 감촉이로 배어있는 그녀의 살냄새와 복숭아 향취를 느끼며 나는 생의 마지막 스텝을 준비했다. 파멸은 이제 두려움이 아니라 내가 입을 수 있는 가장 화려하고 농밀한 무대 의상이었다. 셔츠 기세의 그 얼룩은 어둠 속에서도 기묘하게 빛을 발하는 것 같았다. 나는 그 얼룩에 입을 맞췄다. 30년 동안 입어온 무채색의 양복들 중에서 오직 이 얼룩진 셔츠만이 진정으로 내 옷처럼 느껴졌다. 나는 내 가슴에 새겨진 그 붉은 낙인을 자랑스럽게 여기며 엑셀을 밟을 준비를 마쳤다. 투항하라. 조영남, 지연 대리를 놔주고 즉시 차에서 내려라. 확성기를 타고 흐르는 경찰의 목소리가 벼락처럼 내리쳤다. 그들은 끝까지 나를 법과 제도의 낡은 틀에 가두고 나를 사회적 거세 상태인 선량한 가장으로 되돌리려 했다. 나는 코웃음을 쳤다. 당신들이 어떻게 이 비릿하고 아름다운 춤을 이해하겠어? 이 추락이 얼마나 선정적인 쾌락인지 당신들이 알기나 해? 나는 비웃으며 기어를 1단으로 낮췄다. 엔진의 회전수가 찢어질 듯 올라가며 차체가 광기 어린 진동을 시작했다. 확성기 소리는 이제 나에게 아무런 위협도 되지 못했다. 그것은 그저 매 웅장한 피날레를 알리는 초라한 서곡일 뿐이었다. 나는 창문을 아주 살짝 내리고 밖을 향해 가운데 손가락을 들어 올렸다. 내 평생 처음으로 세상에 던지는 가장 솔직한 대답이었다. 나는 지연 씨의 손을 잡고 손가락 사이사이를 깊게 깍지 끼었다. 서로의 뼈마디가 부서질 듯 꽉 쥐어 손등에 핏줄이 터질 것처럼 압박했다. 그녀의 차가운 손등 위로 내 뜨거운 눈물이 뚝뚝 떨어져 번졌다. 지연아, 준비됐지? 우리의 마지막 무대야. 누구보다 화려하게 날아오르자 내 물음에 그녀는 떨리는 입술을 내 뺨에 대고 세게 고개를 끄덕였다. 그녀의 손바닥에서 느껴지는 마지막 맥박 소리.
그것은 죽음으로 완성되는 연인들의 마지막 체온이었고 지옥의 문턱에서 나누는 가장 은밀한 약속이었다. 까짓긴 손에서 전해지는 그녀의 공포와 열망이 매 혈관을 타고 들어와 하나가 되었다. 우리는 이제 개별적인 인간이 아니라 하나의 운명으로 묶인 기괴하고도 아름다운 쌍둥이였다. 나는 가속 페달을 바닥이 뚫릴 듯 끝까지 짓밟았다. 엔진은 단말마의 비명을 질렀고 낡은 소형차는 중력을 거스르며 절벽 끝 허공을 향해 거칠게 튀어나갔다. 쾅 하는 추격과 함께 울타리가 종이장처럼 찢겨나갔다. 모든 소리가 한꺼번에 진공 상태로 멈추는 찰나의 순간 빗방울들이 허공에 정지하고 사이렌 불빛은 우리를 축복하는 아름다운 불꽃놀이의 잔상이 되어 흩어졌다. 내 몸이 허공에 뜬 그 0.5초의 영혼 속에서 나는 지연의 머리카락이 복숭아 향을 내뿜으며 내 얼굴을 덮는 것을 느꼈다. 주구장의 처절하고 선정적이었던 구막은 그렇게 완벽하고 차가운 암전 속으로 영원히 사라졌다. 우리는 추락하는 것이 아니라 우리가 만든 환상의 정점으로 비상하고 있었다.